喂，即只牛啦，喂，即只牛。即只牛仔囝。搁一只牛仔囝。嘿，若要使产即只英牛吼，都爱甲绑咧啊。爱甲绑咧啊。嘿，无伊会对牛某啊，牛某爱做实啊。我算都4年5年吼，当4、5年当时咧空袭嘛，有无？嘿，遐较有去咧读册。嘿，读毕业尔。阮爸吼欠一丝仔钱，搁一条猪只吼，卖咧，去换一只牛。嘿，换牛转来，我拢咧做牛奴才。逐日嘛看我，做庄脚诶人拢嘛工课家己学诶。你著去问者。嘿，咱做实诶1年2开吼，田爱使2摆。即摆若要报田之前，着使遍落去报。拢嘛我咧拖，我拄啊出业吼。阮爸拄好，嘿，拄好即只牛安尼，都做我身躯边，都做甲我出家安尼。嘿伊活偌久？牛你若莫去弄太肉，若乖诶人饲甲偌老咧。拢会使饲。嘿啊，你若用牛，才会太肉啦。无早定叮当敢若。嘿啊。迄我饲牛偌够顾咧呢。迄即摆牵去饲吼，牵去饲吼，转去吼，较饱咧，牛都食甲足饱诶无。都赶紧诶，担咧去赶草，转来好食点心。饲甲一只那肉牛咧，比这较肥咯。你这是啥物牛？这水牛啦。水牛吼。嘿啊。嘿。色水较深诶，即种。赤牛啊。赤牛啊，算使大较济。